सभी को, मेरा नाम हैरी जेनी है, मैं अरुणाचल ईटानगर से हूँ। मेरा एक सपना था कि मैं बिहू सुनूंगा, आज मैं पंकज बोरा के साथ गा रही हूँ। कोई सांद भी तो लिया, ओ सुली तुई, ओ केते की, नोया नोदी, नोया कुल, खुरुस भी तो लिया। नमस्कार, मैं पंकज बोरा खुकल्लू के आगंतुक इंडिया के नववर्ष शुभेच्छा ज्ञापन कर খুব সুন্দর এটি বিহু গগন রমিয়া মাতে বিহু বিহুতে বিহু আমার কিনিতে হেৰি জেনি অৰুণাচলৰ ছোৱালী অসমীয়া নাজানে নন আসামিজ তাইৰে বিহু গাইছে বিহু গাবলৈ যত্ন কৰিছে মই সংগীত কৰিছোঁ তাৰ অসমীয়া কিছুমান লাইন মই গাইছোঁ আমি মি মামা মত চেলেকা পাপা পাপা ফালিনে পাৰু মজাই কনলি গীতটির নাম হয়েছে পাহাড়ি গাভরু। গতি পাহাড়ের ছালী যিনি গাইছে অসমীয়া নাজানে কব একবারে নাজানে, গতি অসমীয়া নজানা ছালী যিনি এটি বিহু গাইছে, গতি বিহুটা আপনাদের শুনব, পাহাড়ি গাভরুক আপনাদের মরম দিব, আদর করব, লগতে শেয়ার করব। মেরা গানা কা নামে পাহাড়ি গাভরু, আপ লোক আচ্ছা সে শুনিয়ে, শেয়ার কিজিয়ে, দেখিয়ে আর প্যার দিজিয়ে। মজা আয় কলি হিতে হিতে।